비싼 카메라 고민 중이라면 3초만 집중하세요. 소니 ZV-1 사고 딱 2주 써봤는데 결과물 보고 솔직히 좀 충격받았습니다. 이 색감이랑 디테일이 진짜 똑딱이 카메라에서 나올 수 있는 수준인가요? 낮에는 감성 돋는 영화 필름 느낌이 나고 복잡한 설정 없이도 막 찍어도 화보가 됩니다. 홈카로는 절대 못 담는 특유의 깊이감이 확실히 느껴지더라고요. 가벼워서 매일 들고 나갔더니 일상이 순식간에 작품으로 변했습니다. 고민은 배송만 늦출 뿐 당신의 다음 카메라는 이미 정해져 있습니다.